작은 농장의 하루. 여름 무더위와 함께 찾아오는 장마철. 비가 자주 내리는 이 시기에는 농장에서 풀이 무성하게 자라납니다. 풀들이 비를 맞으며 싱그러운 녹색으로 물든 농장을 보면 자연의 힘과 생명의 강인함을 느낄 수 있습니다. 하지만 농부들에게 이 푸르름은 또 다른 수고와 인내를 요구합니다. 어느 날 아침, 어느덧 중년이 된 우리는 이른 시간에 일어나 농장으로 향합니다. 해가 뜨기 전 아침에 서늘한 공기를 마시며 한 걸음 한 걸음 내딛습니다. 발걸음이 멈춘 곳은 푸른 물결처럼 흔들리는 농장입니다. 여기저기 무성하게 자란 풀들이 한눈에 들어옵니다. 이 풀들은 농작물의 성장을 방해하고 영양분을 빼앗아갑니다. 이를 방치하면 작물들은 제대로 자라지 못하고 수확량도 줄어들게 됩니다. 천천히 풀을 뽑기 시작합니다. 손끝에 느껴지는 풀의 질감, 뿌리가 뽑힐 때의 저항감, 그리고 흙냄새가 코끝을 자극합니다. 풀을 뽑는 과정은 단순하지만 그 안에는 많은 수고와 정성이 담겨 있습니다. 하나하나 풀을 뽑아내며 우리는 자연과의 조화로운 싸움을 이어갑니다. 땅에 뿌리를 내리고 자라나는 풀들을 뽑아내는 일은 마치 자연의 질서를 다시 세우는 듯한 느낌을 줍니다. 비가 내린 후라 땅은 촉촉하고 풀을 뽑기 좋은 상태입니다. 여유로운 마음으로 하나하나 풀을 뽑아냅니다. 손끝에 느껴지는 풀의 질감은 생각보다 부드럽고 뿌리 깊이 박힌 풀을 뽑아내는 것은 작은 성취감을 안겨줍니다. 풀 한 포기 한 포기를 뽑을 때마다 우리는 마음속에 작은 기쁨을 느낍니다. 그것은 단순한 노동의 기쁨이 아니라 자연과 함께 호흡하며 땀 흘리는 삶의 기쁨입니다. 농장 한가운데에서 고개를 들어 바라보면 멀리서 비춰오는 햇살이 풀과 고구마, 잎사귀 위로 부드럽게 내려앉습니다. 물방울이 맺힌 잎사귀들은 빛을 받아 반짝이고 그 광경은 마치 작은 보석들이 흩어져 있는 듯 아름답습니다. 손길이 닿은 곳마다 깨끗하고 정갈해진 농장이 펼쳐집니다. 이 풍경은 자연의 아름다움과 인간의 노력이 어우러진 한 폭의 그림 같습니다. 풀을 뽑는 작업이 끝나갈 때쯤 잠시 허리를 펴고 하늘을 바라봅니다. 푸른 하늘과 흰 구름이 평화롭게 떠다니고 가끔 불어오는 산들바람이 우리의 땀을 식혀줍니다. 이 순간 우리는 자연 속에서의 삶이 얼마나 값지고 소중한지 깨닫습니다. 풀을 뽑는 단순한 일이지만 그 안에는 자연과의 소통 그리고 땅과의 대화가 담겨 있습니다. 작물도 풀도 쑥쑥 자라나는 장마철, 우리의 손길이 닿은 농장은 단순한 노동의 장소를 넘어 자연과 인간이 함께 어우러지는 대자연의 하모니입니다. 풀을 뽑는 모습은 자연을 가꾸고 돌보는 가장 기본적인 보통 사람의 모습입니다. 우리는 오늘도 자연과 함께 호흡하며 땀 흘리는 하루를 보냅니다. 다음날, 또다시 새벽에 서늘한 공기를 마시며 농장으로 향합니다. 손을 맞잡고 걸어가는 모습은 오래된 친구처럼 편안하고 따뜻합니다. 풀을 뽑고 작물들에게 물을 주고 거름을 주고 해충을 방지하는 일 등 모든 과정에 정성을 다합니다. 우리는 서로를 도우며 웃음을 잃지 않고 일합니다. 농장에서 함께 땀을 흘리며 일하는 시간은 우리에게 특별한 의미를 가집니다. 이는 단순한 노동이 아니라 서로의 삶을 지지하고 함께 성장해가는 시간입니다. 자연 속에서의 삶이 주는 소소한 행복을 즐기며 서로의 존재에 감사해야 합니다. 해가 서서히 저물어가면
농장에서의 하루 일을 마무리합니다. 저녁 노을이 농장을 아름답게 물들이고 그 속에서 하루의 성취감을 느낍니다. 중년이 된 우리는 서로에게 힘이 되어주는 존재로 함께 나아가는 길이 험난해도 기꺼이 함께 걸어갑니다. 농장에서의 생활을 통해 자연의 소중함을 깨닫고 그 속에서 자신의 삶을 재발견합니다. 농장에서의 일은 힘들지만 그 속에서 얻는 만족감과 행복은 그 무엇과도 바꿀 수 없는 소중한 것입니다. 농장에서의 생활을 통해 서로에게 더 가까워지고 함께하는 시간을 통해 더욱 깊은 사랑을 느낍니다. 서로를 도우며 어려운 순간에도 함께 이겨내는 동반자로서의 삶을 살아갑니다. 농장 속에서 자연과 함께하는 시간은 우리에게 소중한 추억이 되고 그 속에서 새로운 희망과 꿈을 키워갑니다. 우리의 이야기는 단순한 농부의 삶이 아니라 자연과 함께 호흡하며 건강하게 살아가는 보통 사람들의 이야기입니다. 자연 속에서의 삶을 통해 자신의 존재를 재발견하고 서로의 소중함을 다시금 깨닫습니다. 농장에서의 하루하루는 작물들과 함께 성장하고 그 속에서 새로운 삶의 의미를 찾아갑니다. 우리는 오늘도 자연과 함께 서로와 함께하는 삶을 살아갑니다. 우리는 항상 자아를 숨기며 살아왔네요. 젊을 적 할 일이 많았지만 남의 시선을 신경 쓰며 자유롭지 못한 삶을 살았네요. 세월은 흘러가고 30년의 결혼 생활을 되돌아보며 어린 날의 꿈들이 아득히 먼 곳에 있네요. 왜 그때 용기를 내지 못했는지 후회가 밀려옵니다. 하지만 이제는 다르죠. 남들의 시선에 두려워하지 않고 내 마음대로 살고 싶습니다. 중년에도 누군가는 말할지 모르지만 내일은 오지 않을 것이고 지금 이 순간을 소중히 살아갈 때입니다. 섹시하게 차려입고 집을 나섭니다. 주위의 눈길을 느끼지만 사랑하는 이의 지지가 저를 더 강하게 만듭니다. 함께하는 사람들의 따뜻한 응원에 자유롭게 나를 표현할 수 있게 됩니다. 앞으로의 날들이 기대됩니다. 매일매일이 새로운 도전, 새로운 기쁨으로 가득하니까요. 주름이 늘어가는 것에 두려움 없이 주름 속에 담긴 삶의 이야기를 소중히 여기며 진정한 나로서의 인생을 살아가고자 합니다. 그래서 다시 거울 앞에서 따뜻하게 웃어 보입니다.